พี่น้องเอ๋ย เพิ่นว่าความตายนี่แขวนคอทุกบาดย่าง ตื่นมื้อเช้าเห็นหน้าจั่งว่ายัง คนเฮานี่มีเกิดแก่เจ็บตุย หญิงหรือชายกะดังกันพอดาม คนผู้งามคนผู้ฮ้ายกะตุยไปบ่เหลือดอก หัวหงอกหัวดำแท้กะตุยเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ข้างคือความชั่วกับความดี เว้าให้แม่นอีหลีคือบาปกับบุญสิซ่อยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าพากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำต่างท่าพระเมตไตรย ผู้ข้ามาส่งกำลังใจและก็แสดงความเสียใจกับแม่โซนสำลีพี่น้อง อายุ 92 93 ปีแล้ว สูญเสียลูกชาย หัวอกผู้เป็นแม่สิเป็นจั่งใดพี่น้อง แทนที่สิแม่สิไปก่อนลูก พันไปก่อนแม่ ตาลิโตนอีแม่ลาวไห้ ลาวก็ไห้อัดโทอัดทั้ง นึกเอ้ย มึงคือไปก่อนแม่ลูก มึงคือยังน้อยยังหนุ่มอยู่ อีแม่สำลี แม่โซนสำลี ผู้เฒ่าๆ ไทยตลกโปกฮาดีๆ นั่นแหม คู่กันกับแม่หยือ แม่หยือนั่นแหม แม่หยือลาวว่าความจริงนั่น ว่าสิบอกแม่โซนตอนเช้า เช้าตื่นมืนตาพุ้นล่ะจั่งสิบอก ปะนะว่านั่นน่ะ บัดนี้นี่ การเห็นลาวโทรศัพท์ดูเนาะ โทรอยู่บ่เซาจักเทื่อ แม่โซนก็สงสัยติเนาะ โทรหยังกะดอกกะเดีย ก็เลยจำเป็นได้บอกแม่โซนตั้งแต่ตอนกลางคืน พอแต่แม่โซนฮู้ข่าวว่าซั่น ไห้ ไห้นำลูกชาย ลูกชายคนที่เจ็ดของคุณแม่โซนสำลี พี่น้องเอ๋ย หัวอกแม่ที่สูญเสียลูกชาย ปะนะว่า แม่หยือลาวมาถ่ายพี่น้องเอ๋ย แล้วลาวก็โพสต์คลิป ตั้งใจว่าตอนเช้าจั่งสิบอกยายว่าจารึกลูกชายคนกลางได้จากไปแล้ว ก็บ่ฮอดมื้อเช้าดอก จำเป็นต้องได้บอก เพราะลาวเห็นข้อยโทรศัพท์ ลาวก็เลยบ่ยอมหลับบ่ยอมนอน พะนะว่ายายลาวเข้มแข็งอยู่เด้อจ้า ทุกคน แต่ตี 1 กว่าก็บ่ยอมนอน ขอบคุณทุกกำลังใจ พะนะว่านั่นน่ะ ลูกชายคนที่เจ็ดไปแล้ว ไปคนทางย่างคนเส้นดวงตะเว็นคนละหน่วย ข้อยก็อยู่ส่วนข้อย โลกก็เจ้าก็อยู่ส่วนเจ้า บ่ได้จาเว้าร่วมกันแล้วบัดเนี่ย ไปหม่องเข้าบ่ได้หา ปลาบ่ได้ซื้อพุ้นเด้อ ว่าซั่น ลาวบอกน้องลาว แม่หยือนั่น พี่น้องเอ๋ย ไปหม่องพุ้นละ ไปหม่องม่วนหม่องซื่นพุ้นละ ไปอยู่สวรรค์ชั้นฟ้า เข้าบ่ได้หา ปลาบ่ได้ซื้อ มีแต่แนวทิพย์อยู่เมืองฟ้าเมืองสวรรค์พุ้นละ เป็นกำลังใจให้แม่โซนสำลีเด้อ อีแม่เอ้ย สู้ๆ เป็นธรรมดาสัตว์โลก บ่มีผู้ใดหนีมมดอกแม่เอ๋ย มรณะธัมโมมาหิ มรณังอนัตติโต เรามีความตุยเป็นธรรมดา ไม่สามารถหนีความตุยไปได้ คุณแม่เอ๋ย เป็นกำลังใจให้คุณแม่นะ หลังจากเห็นคุณแม่ทำคลิปสนุกสนานรื่นเริงบันเทิงศิลป์ มื้อนี้มาเห็นอีแม่ไห้ โอ้ย เอฟซีทั้งหลายก็ใจวี่ใจวอน ส่งกำลังใจให้เด้อแม่เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ